산이 너무 멋지다 그림 나온다 그림 나와 너무 예쁘다 너무 예쁘다 너무 예뻐 요 포인트가 진짜 예쁘네 단풍도 너무 멋지다 조금 못생기지만 저도 좀 냈고 놀라가 안 놀라가나 모르겠지 아 너무 멋지다 공기도 예쁘고 다 좋다 해마다 오지만 너무 좋다 오우 역시 배경이 좋다 걔는 좀 치워주구만 오우 하늘을 나는 인간도 하늘을 나를 수 있다 자아 멋지다 최대한 땡겨볼까요 오우 행그라들과 이따는 이따는 벗어났네 모든 게 후라이밍도 저흘이 해야지 파업 노타 샤소스 멜렛 심리 샤소스